హలో అండి, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే బాగున్నాను. మీరందరూ కూడా బాగుండాలని కోరుకుంటూ మీ నవ్య రావి. సో ఈరోజు అంతా నేను నా బర్త్డే రోజు ఎలా గడిపాను ఏంటి అనేది మీకు డే వ్లాగ్ చూపించబోతున్నాను. సో నా వీడియో ఎండ్ వరకు చూడండి. వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అండ్ లైక్ చేయండి, షేర్ చేయండి. ఇంకా నాకు కొన్ని వీడియోస్ ఉన్నాయి, సో వెళ్ళి ఒకసారి చూసేయండి. వీడియోస్ నచ్చితే మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. సో ఇంక వీడియోలోకి వెళ్ళిపోదాము. సో ఇక్కడ బోట్ రైడ్ బుక్ చేశారనమాట ఈరోజు 2 hours, 11:30 to 1:30. ఇంకా మేము బ్రేక్ఫాస్ట్ చేసి స్టార్ట్ అయిపోయాము. 10:45కి అలా ఇంటి దగ్గర స్టార్ట్ అయిపోయాము. జర్నీ వచ్చేసి 18 minutes అలా పడుతుంది మాకు. ఈ ఏరియా పోర్ట్లాండ్ అనమాట, పోర్ట్లాండ్ డౌన్ టౌన్. సో ఇక్కడ ఆల్రెడీ అంతకుముందు మేము వచ్చాము. మనకి చెర్రీ బ్లాసమ్స్ అప్పుడు ఇక్కడే అనమాట. సో విల్లామిట్టే రివర్ ఇవన్నీ నేను మీకు చూపించాను. ఇంకా ఆ వీడియో ఎవరైనా చూడకపోతే నేను డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి వీడియో చూసేయండి. Already have tickets purchased? Yeah. Okay, cool. Awesome. Can I see one photo ID from somebody? Does not matter who. ఇది టికెట్స్ మేము ముందే తీసుకున్నాము, ఒక 1 week అలా ముందే తీసుకున్నాం అనమాట. పర్ హెడ్ వచ్చేసి $40, కిడ్స్కి ఏమో $20 అలా ఉంది. సో టోటల్గా $100 అలా అయింది. బట్ ఓకే అనమాట, మనకి 2 hours తిప్పుతారు, ఒక రౌండ్ వేసి వస్తారనమాట మొత్తం ఆ రివర్లో. వ్యూ మాత్రం చాలా బాగుంటుంది. పోర్ట్లాండ్ ఆ బిల్డింగ్స్ కానీ అంత వ్యూ మాత్రం చాలా బాగుంటుంది చూడ్డానికి. చాలా బాగా అనిపించింది. 2 hours ఓకే, బట్ కిడ్స్కి కొంచెం మా వాడికి అయితే కొంచెం లాస్ట్ ఒక 1/2 hour 40 minutes ఉంది అన్నప్పుడు కొంచెం బోర్ అనిపించింది అనమాట. 2 hours కదా, అదే వాటర్లో వాడు స్పెండ్ చేయడం అనేది చాలా కష్టం అనమాట. వాళ్ళకేమీ ఉండవు కదా యాక్టివిటీస్, సో కొంచెం బోర్ ఫీల్ అవుతారు. బట్ మనకైతే చాలా బాగుంది అనిపించింది. ఎవరికైనా కావాలంటే బుక్ చేసుకోవచ్చు అనమాట, చాలా బాగుంది. ఇంకా స్పీడ్ బోట్లు అవి కూడా ఉన్నాయి, కొంచెం స్పీడ్ వెళ్ళేవి అట్లా. ఇంకా కింద ఫస్ట్ ఫ్లోర్ అండ్ సెకండ్ వచ్చేసి మనకి డైనింగ్ అట్లా ఉందన్నమాట. ఇంకా మనం బుక్ చేసుకోవాలి అది కూడా. ఇంకా మేము ఫుడ్ కానీ బేవరేజెస్ కానీ అట్లాంటివి ఏం బుక్ చేసుకోలేదు, ఓన్లీ ఆ వ్యూ చూడడానికి అన్నట్లు బుక్ చేసుకున్నాం అనమాట జస్ట్. ఇంకా సో ఈ 2 hours ఇంకా పైన ఇచ్చారనమాట వ్యూ చూడడానికి, ఏమి ఫుడ్ కాకుండా ఉన్న వాళ్ళందరికీ పైన అనమాట. ఈ ప్లేస్ కనిపిస్తుంది కదా, ఇక్కడంతా ఓన్లీ చూసే వాళ్ళకి. కింద 2 మాత్రం ఫుడ్ అట్లా ఫుడ్ తీసుకొని ఇంకా కొంచెంసేపు అయిన తర్వాత 1 hour అట్లా 1.5 hour అయిన తర్వాత ఇంకా కింద వాళ్ళు కూడా అందరూ పైకి వచ్చేసారనమాట చూడ్డానికి. ఇంకా కొన్ని ఇలాంటి అకేషన్స్ అప్పుడు కానీ ఇలా బయట స్పెండ్ చేయడానికి, కొంచెం ఫ్యామిలీ టైం స్పెండ్ చేయడానికి ఇష్టపడతాం మేమిద్దరం. అంటే ఇంకా పెద్దగా సర్ప్రైజెస్ లాంటివి అలా ఏం ప్లాన్ చేయడం అలా ఏం ఉండదు అనమాట. చాలా సింపుల్గా ఉంటాయి మా బర్త్డేస్ కానీ ఏదైనా చాలా సింపుల్గా అట్లా. ఎందుకంటే తనకి అంత ఇష్టం ఉండదు. ఏదన్నా కావాలి అని అంటే ఐటెం ఏదన్నా కొనాలి అన్నా, నాకేదన్నా కావాలి అనిపించినా కానీ కావాలంటే అడిగి తీసుకోమంటారు. ఏదన్నా కావాలి కొనుక్కుందామని తీసుకోవడం తప్ప పెద్దగా సర్ప్రైజెస్ అలా ఎక్స్పెక్ట్ చేయడం అలాంటివి ఏం ఉండవు అనమాట. ఇంకా కేక్ కటింగ్ అయితే నార్మల్గానే ఉంటుంది, కేక్ కటింగ్ కంపల్సరీ. సో అది కాకుండా ఇంకా ఏమీ పెద్దగా సర్ప్రైజెస్ అలా ఏముండదు. మేము అనుకొని ఇక్కడికి వెళ్దాం అక్కడికి వెళ్దాం ఇలా స్పెండ్ చేద్దామని ముందే అనుకొని స్పెండ్ చేస్తామన్నమాట. సో ఇంకా నాకు అలా కూడా నచ్చుతుంది, ఎందుకంటే మనం ఎప్పుడూ సర్ప్రైజెస్ అలా ఎక్స్పెక్ట్ చేస్తూ ఉంటే ఎక్స్పెక్టేషన్స్ ఎక్కువ ఉన్నా కానీ అలానే ఉండాలని ఏమి ఉండదు కదా. ఇంకా మనకి నచ్చినట్లు స్పెండ్ చేయాలి. అండ్ మేము ఏదన్నా కావాలి అన్నా కానీ ఇంకా ఎప్పుడైనా కొనుక్కుంటాం అనమాట. దానికి అకేషన్కి సంబంధం ఉండదు, ఇంకా ఏదైనా కావాలంటే కొనేసుకుంటాం అంతే. స్పెషల్గా అకేషన్కి కొనాలి, సర్ప్రైజ్ చేయాలి అనేది పెద్దగా ఏమి ఉండదు అనమాట. సో ఇంకా ఎక్కువ మంది సర్ప్రైజెస్ అని చెప్పేసి కొంచెం ఎక్కువ ఎక్స్పెక్ట్ చేస్తూ ఉంటారు కదా. అంటే చిన్న చిన్న విషయాల కోసం అంతగా వరీ అవ్వాల్సిన అవసరం లేదనమాట. సో మన బాండింగ్ మంచిగా ఉన్నప్పుడు ఇంకా ఇట్లాంటివి సర్ప్రైజ్ అట్లాంటివి అవతల వాళ్ళకి నచ్చలేనప్పుడు మనం ఎక్స్పెక్ట్ చేసి దాని గురించి ఎక్కువ మైండ్లో పెట్టుకొని అట్లా అంతా అవసరం లేదేమో అని నాకు అనిపిస్తుంది. సో ఎలా ఉన్నా హ్యాపీగా ఉండొచ్చు అనమాట. ఈ చిన్న మెసేజ్ మీతో షేర్ చేసుకోవాలి అనుకున్నాను.
ఇంకా ఇక్కడ కనిపిస్తున్నాయి కదా ట్రీస్, అవన్నీ కూడా చెర్రీ బ్లాసమ్ అప్పుడు నా వీడియోలో చాలా క్లియర్గా చూపించాను అనమాట. అవన్నీ ఆ బ్లాసమ్ టైంలో, స్ప్రింగ్ స్టార్ట్ అయ్యే టైంలో అవన్నీ కూడా పేల్ పింక్ కలర్ లీవ్స్ ఫ్లవర్స్ తోటి నిండిపోయి ఉంటాయి. చాలా బ్యూటిఫుల్గా ఉంటుంది చూడడానికి. ఆ వీడియో డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూడండి. ఇది నా బర్త్డే డ్రెస్ అనమాట. ఇది చాలా బ్యూటిఫుల్గా ఉంది ఈ డ్రెస్. నేను ఒక ఇన్స్టాగ్రామ్ పేజ్లో తీసుకున్నాను. సో ఆ పేజ్ లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను. ఇంకా వాళ్ళ దగ్గర మంచి మంచి కలెక్షన్స్ ఉన్నాయి, కావాలంటే వెళ్ళి చెక్అవుట్ చేయండి. ఇంకా నా బర్త్డే రోజు సేమ్ మా ఫ్రెండ్ వాళ్ళ పాప బర్త్డే కూడా సేమ్ డే అనమాట. సో ఈవినింగ్ వాళ్ళ దగ్గర వాళ్ళు కూడా పార్టీ ఇచ్చారు. సో ఈవినింగ్ అంతా ఇంక అక్కడే గడిపేసామన్నమాట. వాళ్ళు ఒకటి బర్త్డే కోసము ఒక ఇండోర్ ప్లే ఏరియా ఒకటి బుక్ చేశారనమాట. సో కిడ్స్ అందరికీ దానికి టికెట్స్ పే చేయాలి. సో కిడ్స్ అందరికీ టికెట్స్ తీసుకొని వాళ్ళు ఇంకా మొత్తం అక్కడే బుక్ చేశారు. సో ఇంకా అక్కడే కేక్ కటింగ్ అయిపోయిన తర్వాత ఇంకా కిడ్స్ అందరూ కూడా అక్కడే ప్లే చేసుకున్నారు చాలాసేపు. ఒక 2 hours టైం ఉంది కేక్ కటింగ్ అయిపోయిన తర్వాత కూడా. సో ఆ 2 hours అక్కడే స్పెండ్ చేశారనమాట. ఇంకా కొంచెం సేపు కిడ్స్తో పాటు మేము కూడా టైం స్పెండ్ చేసాము. ఇంకా మేము కూడా మాకు కూడా ఎలా ఉందన్నమాట లోపలికి. సో మేము కూడా కొంచెం సేపు ఆడుకున్నాము కిడ్స్తో పాటు. ఇక్కడ ఇంకా వాళ్ళతో పాటు మేము కూడా కిడ్స్ అయిపోయి చాలా బాగా ప్లే చేసాము. కొంచెం రిలాక్స్డ్గా టైం దొరికినట్లు అనిపించింది అనమాట. ఇంకా అవుట్ఫిట్స్ కొంచెం హెవీగా ఉన్నాయి కాబట్టి కంఫర్టబుల్గా లేదు, బట్ అయినా కానీ చాలా ఎంజాయ్ చేసాము మేము. సో ఇంకా 8 వరకు ఇదనమాట, 8 వరకు క్లోజ్. సో 8 తర్వాత ఇంకా మేము ఇంటికి వెళ్ళిపోయాము. సో వాళ్ళు నాకు కేక్ ప్లాన్ చేశారు ఇంటి దగ్గర. అసలు నేనే పోతాను, మీరు ఎవరు ఇది నాది. అలా క్యాండిల్ ఓకే, ఎవరిదో క్యాండిల్ చూసుకోండి ఫస్ట్. మనకి నీకేదిరా, నీకేది కావాలి? చెప్పండి. మాలో ఎవరి బర్త్డే అయినా కానీ కిడ్సే క్యాండిల్స్ బ్లో చేస్తారనమాట. ఇంకా వాళ్ళే చేయాలి, ఇంకా మనకి ఏం సంబంధం ఉండదు. సో ఇంకా వాళ్ళే చేస్తారు. ఎవరి బర్త్డే అయినా వాళ్ళే ఎంజాయ్ చేస్తారు కదా, ఎక్కడున్నా కిడ్స్ అంతే కదా. సో ఇంకా కేక్ కటింగ్ అది అయిపోయిన తర్వాత ఇంకా డిన్నర్ కూడా వాళ్ళే ప్లాన్ చేశారు అక్కడ. సో ఇంకా నైట్ 11 వరకు ఇంకా అలానే గడిపేసామన్నమాట అక్కడే. ఇంకా సో బర్త్డే మాత్రం చాలా బాగా ఎంజాయ్ చేశాను ఆ డే అంతా. మెయిన్ నాకు కావాల్సింది ఏంటంటే ఇంకా ఫ్రెండ్స్ ఫ్యామిలీతో స్పెండ్ చేయడం, అలా ఉండడం నాకు ఇష్టం అన్నమాట ఎక్కువ.
మీరు నన్ను ఏమన్నా అడగాలనుకున్నా, ఇంకా సజెషన్స్ ఏమన్నా ఇవ్వాలి అని అనుకున్నా కానీ నాకు కామెంట్ చేయండి, నేను రిప్లై ఇస్తాను. సో ఇంకా లైక్ చేయండి అండ్ వీడియోని షేర్ చేయండి. నా పాస్ట్ వీడియోస్ అన్నీ చూడండి, నచ్చితే మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు.